ভাইসাব, কিতা মাততাম? জামাইয়ে যুদি কুনু কোম্পানি বানায়, তাইলে বউরে দিবো ই কোম্পানির চেয়ারম্যান। আর বউয়ে যুদি রে ভাই খালি কুনু কোম্পানি বানায়, তাইলে জামাইরে কিতা দিবো জানইন নি? Delivery man. জামাই যাইতো অনো কইছে। সারাদিন হে বেটা বারা গড়া থাকে, কাম কাজ, নানান ধরনর গেঞ্জাম, মাথা মুথা ঠিক থাকে না। সারাদিনে কাম কাজ করিয়া রাইত বাসাত আইলো, বউয়ে কিতা করবো জানইন নি? বাইচ্চাইন্তে কিতা দুষ্টামি করছে না, আইয়া বিচার দিবো আইয়া। এখন তার তো এমনেউ রাগ আছে মাথাত, কারণ সারাদিন খেটখেটি অতা অতা হুনছে, এখন হে ফুয়াইন্তরে ফুড়িন্তরে বকলো। ইবা আবার কিতা করবো জানইন নি? বকার পরে আবার ফুয়া ফুড়িন্তর পক্ষ ধরিলিবো, কইবো, "সারাদিনে ঘরো আইছো, আইয়া অতার লগে লাগালাগি আরম্ভ করছো নি?" অইলো ফুয়া ফুড়ির গেছে বালা। এখন কুটুম গেছ ফাঁকানি দিয়া যখন জিকার করইন ফুয়া ফুড়িন্তরে, "মার লাগি বেশি মায়া না বাবার লাগি বেশি মায়া?" ইতা কিতা কইন জানইন নি? "আম্মার লাগি বেশি মায়া।" জামাই যাইতো অনো কইছে। মাঝে মধ্যে কিমান 1000, 2000 টেকা খরচ আনলায়। এখন 1000, 2000 ঋণ মারতে মারতে 1 লাখ যাইবো, কিন্তু খরচর ঋণ অইছে, শেষ অইতো নায়। এখন কিমান কইলে, "হিদিন তুমার 1000 টেকা দিলাম, ঋণ তো শেষ অইগেছে।" কইবো, "না, হিদিন তো তুমি আমার খরচর পয়সা দিছো, হিতা কইয়া দিছো না।" জামাই যাইতো অনো কইছে। ঠুট polish, nail polish, eyelash, কিতা কিতি মাখিয়া মুখ এখান দব দবা সাদা বানাই ফালাই দিবো। এখন বাইচ্চা কাইচ্চা যুদি রং একটু ময়লা অয়, তে কিতা কইবো জানইন নি? কইবো, "ইতা বাপর লাখান অইছে।" জামাই যাইতো কানো কইছে। না, আপনারা একটু কউক্কা, জামাই যাইতো কানো? মাঝে মধ্যে বউয়ে আইয়া খুজিবো খরচ। এখন তুমি কিমান তাইরে কইলায়, "আচ্ছা, তুমি খরচ নিতা চাইরায় 3000 টেকা, এখন ঋণ কবে মারবায়?" কিতা কইবো জানইন নি? কইবো, "তুমি যেলা বেতন পাইবায়, এতটুকু ঋণ মারমু।" জামাই যাইতো কানো কইছে। মাঝে মধ্যে কিমান কুটুম গেছ বাড়িত দাওয়াতো আইতা, দুই তিনটা পরিবার। বউরে কইলা, "এক কাম করো, তুমার বাড়ির কেউ বা কেউর আত্মীয় স্বজন কেউ থাকে যদি দাওয়াতর বাকি আনিলাও, এক কোর্সে দাওয়াত খাওয়াইলাই হকলরে মিলিয়া।" বউয়ে কইবো, "না, না, না, তাইন তাইন এখন বিজি, ইতা আইতা অইতা নায় এখন, আর ইতা লাগতো না দাওয়াত খাওয়ানি।" এখন আপনার দাওয়াতো সবরে খাওয়ানি শেষ, 5-6 দিন বাদে কিতা কইবো জানো নি? "খালি তুমার তারে লইয়াও লাফাও, আমার তার গেছে আর আমি মুখ দেখাইতাম পারি আর না, কেউরে দাওয়াত খাওয়াইছলায় নি জুইতে?" জামাই যাইতো কানো? না, আপনারা কউক্কা, জামাই যাইতো কানো? আখতা অইয়া কইবো, "হবাড়ির ভাবিয়ে কইছইন, আমি বুলে বাক্কা মুটা অইগেছি, হাছা নি খান?" এখন কইলা, "না, মুটা উটা না, যেলা আছো অলাউ না, ঠিক আছে।" কইবো, "না, না, না, কও, কুনু সমস্যা না, কও, আমি কিতা মুটা অইগেছি?" এখন কিমান কইলা, "ও, হালকা একটু মুটা লাগের।" কইবো, "তুমার তো চউখ বড় বড় অইগেছে। তুমি হবাড়ির বেটি কিতা কইলো, অগুত্তার অগুর কথাত কান দিছো, কান দিয়া এখন তুমি আমারে কইরায় মুটা," কইয়া হুদাউ দরবার করবো। জামাই যাইতো কানো কইছে। হউর বাড়ির কেউরর বিয়া উয়া লাগছে। বউয়ে আইয়া কান জ্বালা ফালা করি দিবো, বিয়াত না গেলে না অইবো। কইলা, "আচ্ছা, ঠিক আছে, বিয়াত যাইমু, কুনু সমস্যা না। আচ্ছা, বিয়াত কিতা দেওয়া যায়, কও চাইন, কিতা গিফট দেওয়া যায়?" বউয়ে কইবো, "না, না, না, আমরা গেলেউ তারা খুশ অইযিবা, তারা আশুদ্ধ অইযিবা, আমরারে কানো থইবা, কানো হুতাইবা, ইতা পাগল অইযিবা দেখবা, বিয়াত কুচ্ছু দেওয়া লাগতো না।" এখন তুমি কিতা খালি আতে যাইবায় নি দাওয়ান কুটুম, ফিল্টার এগু কিমান লইয়া গেলায় কম পয়সার মাঝে। কুনু রকম বিয়া খাইয়া বাড়িত আইবায়, তুমার খানি হজম অইতো নায়, কিন্তু কুটা দেওয়া আরম্ভ অইযিবো। এমনে তুমি যেছা খান চাচা দিলো, আমার তার যখন আয়, তখন আর তুমার আর কুনু বিবেকেও কাজ করে না, কুন্তা কাজ করে না। ই ফিল্টার এগু তুমি কুন আখলে লইয়া গেলায়? আমি তো কইয়ার আর তুমি আরো কিতা লইয়া যাইবা বালা জিনিস। জামাই যাইতো কানো কইছে। তবে শেষ করার আগে একটা কথা কই ভাই, জামাই হালা কুনাখানো যাইতা পারতা না, তাইনও বউর গেছে থাকা লাগবো, আর অউলা নারিং বিরিং সহ্য করতে অইবো, কুন্তা করার নাই।